보면 17장 22절에서 25절까지의 말씀이 使徒の働き17章の22節から見ていきます。 바울이 아레오바고 가운데 서서 말하되 아덴 사람들아 너희를 보니 범사에 종교심이 많도다. そこでパウロはアレオパゴスの真ん中に立っていった。アテネの人たち、あらゆる点から見て、私はあなた方を宗教心に熱い方々だと見ております。 내가 두루다니며 너희가 위하는 것들을 보다가 알지 못하는 신에게라고 새긴 단도 보았으니 그런즉 너희가 알지 못하고 위하는 그것을 내가 너희에게 알게 하리라. 私が道を通りながらあなた方の拝むものをよく見ているうちに知られない神にと刻まれた祭壇があるのを見つけました。そこであなた方が知らずに拝んでいるものを教えましょう。 우주와 그 가운데 있는 만물을 지으신 하나님께서는 천지의 주제시니 손으로 지은 전에 계시지 아니하시고 この世界とその中にあるすべてのものをお作りになった神は天地の主ですから手でこしらえた宮などにはお住みになりません。 또 무엇이 부족한 것처럼 사람의 손으로 섬김을 받으시는 것이 아니니 이는 만민에게 생명과 호흡과 만물을 친히 주시는 이심이라. また何かに不自由なことでもあるかのように人の手によって使えられる必要はありません。神はすべての人に命と息と万物とお与えになった方だからです。 아멘. アメン。 이 오늘의 말씀은 알지 못하는 신에게라는 제목이 되겠습니다. 今晩の御言葉は知られない神にというタイトルでメッセージしたいと思います。 오늘 맥락으로 보자면 이 말씀은 미신자들에게 사도 바울이 말하는 내용이에요. でこれはですね、文脈で見ていくと使徒パウロが未信者に向かってメッセージしている内容なんです。 이 아테네 아레오바고라는 언덕이 지금도 있는데 アテネのアレオパゴスという丘は今もあるんですね。 그곳에서 바울이 말하는 내용입니다. でそこでパウロが語っている内容であります。 근데 이 말씀 우리가 영적인 시선으로 재조명하게 되면 우리가 소위 주님을 안다, 알고 있다라고 하잖아요. で私たちがこれを霊的な視点で見てみると私たちはよく主を知っているという言い方をしますけれども 그러나 우리 그리스도인들도 매우 심각하게 정말 우리가 예수님을 바르게 알고 있는가를 물어볼 필요가 있습니다. しかし私たちクリスチャンにとっても本当に私たちは神様を正しく知っているのかというふうに聞いてみなくてはなりません。 왜냐하면 정말 당황스러운 장면들이 성경에 나올 때가 있기 때문이에요. なぜなら聖書を見るとありえないようなそういう出来事とかが書いてある時があるんですね。 우리가 잘 아는 마태복음 7장에 주여 주여 하던 사람들을 예수님을 잘 아는 사람이라고 그들은 생각했을 거예요. よく私たちが知っているマタイの7章に出てくる主よ主よという人たちは私たちが見るとイエス様をよく知っている部類の人だと思いがちです。 만일 우리가 시대를 돌아가서 그 사람들에게 나아가서 주님께서 우리에게 말씀하시기를 당신은 주님을 모릅니다라고 말한다면 もし私たちがその時代に戻ってですね、その人たちに主はあなた方のことを知りませんと言うならば 어떤 반응을 할까요, 그 사람들은? その人たちはどういう反応をするでしょうか。 아주 성공적인 사역과 성공적인 교회를 이끌고 성공적인 미니스트를 하고 있는 이들이 이 얘기를 듣는다라면 어떤 반응을 할까요? 成功的なミニストリーを収めて成功的に教会を立て上げてそして成功的なクリスチャンとしての生き方をしている彼らがこれを聞いたらどういうふうに受け取るでしょうか。 예수 그리스도로 명하는 거짓의 영아 내게서 떠나가나라고 말하지 않을까요? イエス・キリストの皆によって命じる偽預言者の霊はお前から出ていけときっと言ってくると思うん 너야말로 ですね。 거짓의 선지자야라고. あなたこそ偽預言者だと言われると思います。 그러나 예수님은 이렇게 그들에게 경고를 하셨죠. しかしイエス様は彼らにこのように警告されました。 마태복음 7장 23절을 보시면 マタイの7章23節を見ると 그때 내가 그들에게 밝히 말하되 내가 너희를 도무지 알지 못하니 불법을 행하는 자들은 내게서 떠나가라 하리라. しかしその時私は彼らにこう宣告します。私はあなた方を全然知らない。不法なす者ども私から離れていけ。 성경에 안다라는 말을 원어적으로 보게 되면 우리가 지금 생각하는 좀 차원이 다름을 알 수가 있습니다. 聖書のその知るという単語を言語からたどっていくと私たちが思っている知るというのとはかなり違うんですね。 안다라는 말은 야다라는 말이어서 부부처럼 비밀 없이 서로를 온전하게 안다라는 의미가 있어요. 상호적으로.
その知るというのはやだというその言語なんですけども、それは夫婦が隠れることなく隠すものなくお互いを完全に知っているというそういうふうに使われています。 상호적으로 온전히 서로를 안다라는 의미가 있어요. 이것이 관계예요. 성경이 말하는. この聖書が言っている関係は相互的に完全に互いを知っているということなんですね。 그러니까 이것을 다시 한번 재조명해서 생각해 보면은 1차원적으로는 예수님이 그들을 모른다라는 말도 되고, だからこれを先ほどのメッセージ、御言葉に適用してみると、まず第一番目はイエス様が彼らを知らないということにもなるし、 그들도 예수님을 부분적으로 알았는지는 몰라도 온전히 예수님을 알지 못했다라는 말이 돼요. 彼らもまた部分的にはイエス様を知っていたかもしれないけれども、完全には知らなかったという意味になります。 그러니까 예수님의 말씀은 이런 풀이가 되겠죠. イエス様の御言葉はこういうふうに解くことができるんです。 너희들은 나를 아는 것처럼 설교를 하고 여러 가지 사역을 하고 내 이름을 부르지만 나도 너희를 모를 뿐더러 あなた方は私のことを知っているかのようにいろんなメッセージをしたり、また働きをしたりしているけれども、私はあなた方を知らない。 중요한 포인트는 여기에요. 너희도 날 바르게 알지 못해라는 말이 で 됩니다. 重要なポイントは次なんですけど 상호적인 も、 것이니까. 相互的なので、あなた方も私のことを正しく知っていないということなんです。 부분적으로 나를 아는지 모르겠지만 온전하게 나를 알지 못해라는 말이에요. 部分的には私のことを知っているかもしれないけれども、完全には私のことを知らないよと言っているんです。 자, 그럼 예수님의 완전하신 자화상, 정체성이 어디에서 나오는가? そしたらイエス様のこの完全な正体というかアイデンティティ。アイデンティティはどこから出てくるでしょうか。 이 마태복음 16장을 돌아가 봐야 됩니다. マタイの16章に戻ってみたいと思います。 그곳에 하나님에 대한 천상의 계시가 아버지로부터 고백되어졌기 때문이에요. そこで神様のですね、父なる神様からの啓示が入ってあるからです。 예수님은 제자들에게 사람이 나를 누구라 하느냐라고 물어봅니다. イエス様は弟子たちに、人々は私のことを誰だと言っているのかと聞きました。 무리들이 나를 어느 정도 인식하느냐 알아보기 위해서 물어본 そ 것이겠죠. れは群衆が私のことをどれくらい認識しているかということを知るために質問されたと思います。 자, 마태복음 16장 14절은요. マタイの16章14節 이르되 더러는 세례 요한 더러는 엘리야 어떤 이는 예레미야나 선자 중에 하나라 하나이다. 彼らは言った。バプテスマのヨハネだという人もあり、エリアだという人もあります。また他の人たちはエレミアだとか、また預言者の一人だとも言っています。 이것이 각자 예수님에 대한 인식이 다 달라요. もうこのように各 어떤사람이 自イエス様に対する認識はみんな異なっています。 어떤 사람은 이렇다 어떤 사람은 저렇다. 그러나 정답이 아니에요. 문제는. ある人はこうです、ある人はああですと言うけれども、みんな正解ではありません。 우리도 바른 예수님에 대한 아이덴티티를 알지 못하면 우리 또한 마찬가지 사람이 됩니다. 잘못된 예수님을 믿고 있는 거예요. 私たちもまた正しいイエス様に対してのアイデンティティを知っていなければ、私たちも間違った信じ方をしてしまうことがあるんですね。 이제 예수님은 제자들에게 물어보십니다. 그럼 너는 나를 누구라 하느냐? イエス様が弟子たちに聞かれました。あなた方は私を誰だというのか。 우리가 이 고백을 베드로가 고백을 하는데 베드로 머리에서 나왔다라고 생각하시면 절대 안 돼요. この後ペテロが告白するんですけども、私たちはこれがペテロの頭から出た言葉だと思ってはなりません。 성경에 기록된 것처럼 하나님 아버지의 계시를 받아서 고백했다라고 기록되어 있습니다. 베드로의 머리에서 나온 것이 아니에요. 聖書を見ると、父なる神様から来たその啓示によって告白したと書いてあります。これはペテロの頭から出たものではありません。 자, 베드로가 고백합니다. 16절이죠. 16節 시몬 베드로가 대답하여 이르되 주는 그리스도시요 살아계신 하나님의 아들이시니이다. シモン・ペテロが答えていった。あなたは生ける神の御子キリストです。 아멘. アメン。 주는 그리스도시요 살아계신 하나님의 아들이시니이다. あなたは生ける神の御子キリストですと。アメン。 이것이 우리가 예수님에 대해서 가져야 할 바른 정체성이에요. これが私たちがイエス様について持たなくてはならない正しいアイデンティティなんです。 아멘. アメン。 근데 이것이 우리가 잘 생각해 볼 필요가 있는 것은 우리가 이방인의 생각으로 이 말씀을 보면 안 돼요. これを私たちが正しく知らなきゃいけないのは、異邦人の視点からこの御言葉を見ちゃいけないんですね。 우리가 베드로처럼 유대인이라는 시선으로 생각해 볼 필요가 있습니다. 그래야 이해가 돼요. 私たちがペテロのようにユダヤ人としてこの視点から考えてみると、すごく理解しやすい内容になります。 유다인에게 하나님은 단 한 분의 유일신입니다.
ユダヤ人にとって神様はたったお一方、唯一の神様なんです。 우리는 삼위일체를 믿지만 그들은 유일하신 하나님 아버지만 믿어요. 私たちは三位一体の神様を信じていますけれども、彼らは唯一の神様、父なる神様だけを信じています。 하나님은 아들도 없고 딸도 없고 아무것도 없다라는 거예요. 단 하나님 한 분밖에 없었다라는 거예요. だから神様には御子もいない、そして息子、娘もいない、ただお一方、父なる神様だけだと。 이 기본적인 사상 속에 살고 있던 베드로가 このような思考の中で生きていたペテロが 예수님을 살아계신 하나님의 아들이라고 고백합니다. イエス様をあなたは生ける神の御子だというふうに告白するんですね。 이건 뭘 의미하냐면 예수님 당신도 하나님이십니다라는 고백이 된다는 거예요. これはどういうものかというと、イエス様あなたも神様ですという告白なんです。 아멘. アメン。 우리가 예수님에 대한 아이덴티티를 바르게 알아야 된다라는 것이에요. 제가 말하는 것은. だから私が伝えたいのは、私たちもイエス様に対するアイデンティティを正しく知らなくてはならないということなんです。 유대인에게 이 고백은 상상할 수도 없는 고백이자 매우 위험한 고백이에요. ユダヤ人にとってのこの告白は想像できない告白であり、またとても危険な告白なんですね。 왜냐하면 이 고백을 다른 곳에 가서 만약에 했다라면 例えばこの告白を他の場所で言ってしまった。 바로 그 자리에서 신성모독으로 돌로 맞아 죽어야 돼요. その場で神を冒涜したという罪で石打ちで殺されなくてはなりません。 예수님은 베드로를 칭찬하신 후에 이런 말씀을 하세요. 20절에 보시면. 20節を見ると、イエス様はペテロを褒めてからこのようにおっしゃいました。 이에 제자들에게 경고하사 자기가 그리스도인 것을 아무에게도 이르지 말라 하시니라. その時イエスはご自分がキリストであることを誰にも言ってはならないと弟子たちを戒められた。 왜 제자들에게 말하라고 말라 하셨는가? 나중에도 보시겠지만 後でわかるんですけども、なぜ弟子たちに言ってはならないと言われたのか。 너만 알고 있어 이게 아니에요. あなたたちだけ秘密だよということではなかったんです。 만약에 그 비밀을 다른 곳에 가서 전하게 되면 어떤 일이 벌어질까요? もしこの秘密を他のところで言ってしまったらどうなってしまうか。 바로 그곳에서 돌로 맞아 죽게 되는 것이에요. 신성모독으로. 神を冒涜したということで、その場でやっぱり石打ちで殺されてしまうんです。 예수님은 제자들에게 말하라고 하시지만 왜 살아 있어야 되니까 イエス様は弟子たちがこれからも福音を述べ伝えていかなきゃいけないですから、 예수님 자신은 이것을 조금씩 말씀하세요. 弟子たちには言ってはならないよと言われたけれども、イエス様ご自身はこれを少しずつ伝えるようになっていきます。 요한복음 8장 23절을 보시길 바랍니다. ヨハネの8章の23節。 예수께서 이르시되 너희는 아래에서 났고 나는 위에서 났으며 너희는 이 세상에 속하였고 나는 이 세상에 속하지 아니하였느니라 라고 말씀을 하십니다. それでイエスは彼らに言われた。あなた方が来たのは下からであり、私が来たのは上からです。あなた方はこの世のものであり、私はこの世のものではありません。 나는 하늘에서부터 왔다라는 것을 슬슬 시동을 걸고 계시는 거예요 이제. 私が上から来たというのはエンジンをかけ始めた証拠なんですね。 자 58절 보시면은요. 58節。 예수께서 이르시되 진실로 진실로 너에게 이르노니 아브라함이 나기 전부터 내가 있느니라 하시니 イエスは彼らに言われた。誠に誠にあなた方に告げます。アブラハムが生まれる前から私はいるのです。 자 그리고 59절 보시면 왜 제자들한테 비밀로 하라고 했는지를 알게 됩니다. 59節を見ると、なぜ弟子たちに言ってはならないよと言われたのかがわかるんです。 그들이 돌을 들어 치려 하거늘 예수께서 숨어 성전에서 나가시니라. すると彼らは石を取ってイエスに投げつけようとした。しかしイエスは身を隠して宮から出て行かれた。 아멘. アメン。 신성모독은 바로 그 자리에서 합법적으로 죽여야 되는 일이에요. 神を冒涜するという罪はその場で合法的に殺してもいいというものだったんですね。 근데 아까 58절을 보시면 아주 중요한 핵심 포인트가 있는데 이 유대인들이 폭발할 수밖에 없는 말이 단어가 있어요. で、58節にユダヤ人が爆発せざるを得なかった単語が入っているんです。 물론 그들 조상 아브라함에 대해서 거론하는 것도 있지만 もちろん彼らの先祖アブラハムの名前を出したこともそうですけれども、 유대인들만 이해할 수 있는 아주 문제가 되는 단어 하나를 예수님께서 사용하세요. ユダヤ人だけが理解できる本当に問題になってしまう単語をイエス様がここで用いられたんです。 그 단어가 무엇이냐? それが何かというと、 내가 있느니라라는 말이에요. 私はいるのですという言葉なんですね。 영어 성경을 보시면 I am 이라는 말이에요.
その英語で言うと I am と書いてあります。 이 말을 구약 성경에서 누구를 가르치는가를 볼 필요가 있겠죠. これはどういう意味かというと、旧約聖書で誰を指しているのかというのを見る必要があるんです。 출애굽기 3장 14절입니다. 出エジプトの3章の 14節 출애굽기 하나님이 모세에게 이르시되 나는 스스로 있는 자이니라 또 이르시되 너는 이스라엘 자손에게 같이 이르기를 스스로 있는 자가 나를 너희에게 보내셨다 하라. 神はモーセに仰せられた。私はあるというものである。また仰せられた。あなたはイスラエル人にこう告げなければならない。私はあるという方が私をあなた方のところに使わされたと。 나는이라는 말은 하나님만이 자신을 칭하실 때 사용하는 단어예요. 私はというその I am というのは神様だけがご自身を指して言われるときに使われた単語だったんです。 예수님이 내가라고 말했을 때는 출애굽기 하나님의 그 신성을 동등하게 하시면서 말씀하시는 것을 우리가 알 수가 있습니다. ですから先ほどイエス様が私はと言われたのは出エジプトで言われた神様のその私はと同格のその神として言われたんですね。 우리가 복음서를 보면서 조금 깊이 봐야 될 것이 있는데 私たちが福音書を見るときに深く見なくてはならないのが 물론 우리 유대인들과 종교 지도자들이 예수님에 대한 질투심 뭐 이런 것들이 많이 있었지만 그것은 사실이에요. もちろんそのユダヤ人その宗教指導者たちがイエス様に対するこの嫉妬心があったというのはこれは事実です。 근데 그들이야말로 가장 누구보다 그리스도를 기다린 사람이에요. しかし彼らこそがまさに誰よりもキリストを待ち望んでいた人たちだったんですね。 그리스도가 와서 로마에서부터 우리를 자유케 하기를 바랬던 사람들이. キリストが来てローマから私たちを自由にしてくれることを願っていた人たちでした。 그래서 이 종교 지도자들은 예수님께서 그리스도이십니까? 내게 말씀해 주세요. 확인해 주세요라고 항상 따라다녔던 이들이에요. だからこのユダヤ人たちまた指導者たちはイエス様が言ってください。イエス様が確認してくださいというふうにいつも確認するためについていっていた人たちだったんです。 왜냐하면 예수님이 하는 일들이 다 기적적인 일들이니까 하나님께 보냄 받은 사람만 할 수 있는 일들이니까. なぜならイエス様が行われる奇跡というのは全部が奇跡で神様から使わされた人じゃないと行えない奇跡だったからです。 나에게 불이익이 될 만한 일이 하나도 없으니까 예수님이 내가 그리스도라고 말하면 그냥 따라가면 되는 건데. 自分に不利になることは何一つないからイエス様がキリストだと言われたらそのままついていけばいいんですね。 왜 예수님을 반드시 죽여야만 했는가? しかしなぜイエス様を必ず殺さなきゃいけなかったのか。 예수님의 원래 아이덴티티였던 그 하나님의 신성 그리고 영원한 통치자 왕되심을 그들은 받아들일 준비가 되지 않았기 때문이에요. イエス様の本物のアイデンティティ、神様であるという存在と、そして永遠の王様であるということを彼らは受け入れることができなかったんです。 아멘. アメン。 많은 크리스찬들의 문제가 바로 여기서부터 시작됩니다. 多くのクリスチャンの問題はここから始まります。 구원자 그리스도 도와주는 분에 대해서는 다 받아들여요. 예수님을. キリスト救い主、助け主という部分に関してはみんな喜んで受け入れます。 근데 우리가 알아야 될 것은 그게 전부가 아니잖아요. しかし私たちが知っているようにこれが全てではないんです。 여러분의 영원한 왕이 되셔야 됩니다. 皆さんの永遠の王様にならなくてはなりません。 영원한 왕이 되시지 않으면 여러분은 예수님을 아는 것이 아니에요. 永遠の王様にならなければ皆さんはイエス様を知っているとは言えないからです。 우리 안에는 하나님을 받아들이려고 하지 않는 나의 영적인 육의 모습들이 있어요. 私たちの内側には神様を受け入れようとしない自分の肉の姿があるんです。 하나님의 도움은 오케이. 그러나 하나님을 왕으로 모시긴 싫은 거예요. 내 마음대로 살고 싶은 거예요. 神様の助けは本当に嬉しい、歓迎します。でも王様として受け入れるのは嫌だ。自分勝手に生きていきたいから。 이것이 우리 인간의 본성이에요. これが私たち人間の本性なんですね。 많은 크리스천들의 문제는 오늘도 예수님을 도와주는 분, 구원자로만 인정하려고 한다는 사실입니다. 多くのクリスチャンの問題は今日もイエス様を助けてくださる方、救ってくださる方としてのみ受け入れたいと思っているところです。 아테네 사람들처럼 자기도 잘 알지 못하는 신을 섬기고 있다라는 것이요. 바른 예수님을 모르면서 だから正しいイエス様を知らないのにアテネの人のように知られない神に仕えているのと同じなんです。 여러분은 어떤 예수님을 섬기고 계십니까?를 반드시 물어보시길 바랍니다. 皆さんは
自分にですね、どういうイエス様に仕えているのかということを必ず聞いてみてください。 여러분이 예수님을 어떻게 인식하느냐에 따라서 여러분의 태도와 행동은 바뀌어지게 되어 있어요. 문제는 하나님을 바르게 인식하지 못하니까, 예수님을 바르게 인식하지 못하니까 태도가 안 따라오는 거예요. 皆さんが神様を、イエス様をどのように認識しているかによって皆さんの行動と態度は変わってくるんですね。でも問題は正しく認識していないから行動もそしてその態度も伴わないということになります。 제가 스시집에서 일할 때 私が寿司屋さんで働いている時に、 여러분도 아셨던 것처럼 이 큰 사건이 터졌잖아요. 그죠? 皆さんもメッセージで以前伝えたので分かっているように大きな事件がありました。 그래서 전 이 매니저분이 나중에 노동청에 가셔가지고 비자가 끊겼어요. 돌아가셨어요. それで、자기 나라로 お客さんの一人が労働センターに電話を入れたことで、私のその前マネージャーがですね、ビザも切れて自分の国に帰ることになったんです。 그래서 제가 갑자기 매니저가 됐어요. それで 잘 모르는데. 突然私がマネージャーになってしまったんですね。 근데 하루는 제가 가보니까 한 50대 중반의 이 분이 계시더라고, 남자분이. で、ある日私が出勤してみると50代、半ばのその男性が入っていました。 근데 신참이에요. 칼도 잡을 줄 모르고 아무것도 모르세요. それで入ってきたばかりの新人だったので、このさばき方も知らない、何も知らない方だったんです。 저는 이제 처음 뵙는 분이니까 정중하게 인사를 드렸죠. 私は初めてお会いする方だったので丁寧に挨拶したんですね。 근데 그 분도 제가 신참이라고 생각한 것 같아요. で、その方も多分自分と同じように入った新人だと思ったと思います。 같은 신마이구나. 同じ新米ですねと。 아이고, 나이도 어린데 고생이 참 많네요. 年も若いのに本当に苦労されてますね。 야, 우리 한번 잘해보자. 一緒に 힘내자. 頑張ってみましょうって言ってきたんですね。 저도 이제 막 매니저가 됐으니까 で、私もマネージャーになったばかりだったので、 어떻게 행동을 해야 되는가. 알겠습니다. そうですね、 힘내요. 一緒に頑張りましょうと言いました。 근데 나중에 사장님이 오셔서 이 교통 정리를 다 했죠. それで後でですね、社長が来てそのお互いを紹介したりしたんです。 알고 나서 얼굴이 놀란 거예요. で、その50代の方が知った後で顔が固まってしまいました。 아니, 매니저님 왜 말씀 안 해주셨어요? マネージャーさん、なんでさっき言わなかったんですか。 그런 줄도 모르고 말 실수했습니다. 죄송해요. 私それとも知らずに失礼なことしてすいませんと。 마찬가지로 それと同じように、 우리가 예수님을 어떻게 인식하느냐에 따라서 우리의 태도와 행동은 변화되어지게 되어 있어요. これと同じように私たちがイエス様をどのように認識するかによって私たちの態度と行動は変わってくるようになっています。 아멘. アメン。 우리가 잘못 예수님을 인식하고 있기 때문에 아직도 나는 예수님을 그냥 어떤 산타처럼 도와주시는 분으로만 생각하고 있다라는 거예요. 私たちが間違ってイエス様を認識しているから、いまだに私たちはまだサンタのおじさんのように何か助けてくれる人だというふうにしか思っていません。 저는 우리 현대 크리스천들을 바라보면서 정말 예수님을 예수님으로 알고 있는가라는 그 높아심이 상당히 커요. 私は現代のクリスチャンたちを見ながら、本当にイエス様をイエス様として知っているのかという、それを見るたびに疑問と葛藤があるんです。 구원자로서는 예수님을 다 알겠죠. 救い主としてはみんなイエス様を知っていると思います。 하나님의 살아계신 아들, 영원한 왕으로서 그 예수님을 모시고 있느냐, 이것은 의문이에요. しかし神の御子キリスト、また永遠の王としてそのイエス様を迎え入れているのかというのは疑問なんです。 왜냐하면 그렇게 인식한다면 그렇게 살 수 없기 때문에 그래요. なぜなら本当にそのように認識しているならばこのように生きていけないからなんですね。 어떤 분들 뭐 이런 여러 가지 나는 선택받았다, 영생의 약속이 있다, 성령 체험했다, 은사도 받았다 그러잖아요. ある人たちは私は選ばれました、私は聖霊様の体験もしました、私は永遠の命を得ましたというふうに言います。 이것도 물론 매우 중요한 사실인데 で、これもとても重要ですけれども、 제 머릿속에는 여러 성경 구절들이 막 떠올라요. 그럴 때마다. でもそれを聞くたびに私の頭の中にはさまざまな聖句が浮かんできます。 마치 광야의 이스라엘 백성들 1세대들은 この荒野での一世代のイスラエルの民が 하나님께서 이스라엘을 처음부터 선택하셨고 神様がイスラエルを初めから選ばれた。 약속하신 그 애굽에서 가나안 땅으로 인도하시고 계십니다. そして約束されたその
エジプトからカナンの地に導いておられます。 하나님의 임재를 가리키는 구름 기둥, 불 기둥, 온갖 기적들을 다 체험합니다. 하나님께서 함께 하시고 계세요. 그 자리에. 神様が導かれるということを体験するための雲の柱、火の柱、いろんな奇跡を体験して神様の導きを分かっているはずです。 그럼 이론적으로 가나안 땅에 들어가야 되잖아요. そしたら理論的にもみんなカナンの地に入らなくてはならないはずなんですね。 근데 1세대들은 두 사람 빼고 다 광야에서 죽어요. でも1世代は2人を除いてみんな荒野で死んでしまいました。 난데? 라는 생각이 들잖아요. なんでと思います。 이런 질문들을 우리는 답을 할 줄 알아야 돼요. 성경을 통해서. でも私たちはこの質問にも答えなくてはならないんですね。この聖書を通して答えなくてはならないんです。 아멘. アメン。 엘리 제사장의 시대 이스라엘은 천적 블레셋과 전쟁이 터집니다. エリダ祭司長の時代にイスラエルはペリシテ、もう天敵と戦いが起こりました。 아주 잔머리를 써가지고 하나님의 궤까지 그 전쟁터에 가지고 가요. もういろいろ頭を使って神様の契約の箱もその戦場に持っていったんです。 그럼 이론적으로 이스라엘이 이겨야 되잖아요. そしたら理論的にはイスラエルが大勝利を収めるはずなんです。 전능하신 하나님의 궤가 그곳에 갔는데 진리가 없잖아요. 全能なる神様の契約の箱がそこに一緒に行ったのに負けるはずがない。 이스라엘은 블레셋에게 완패를 하고 심지어 하나님의 궤도 빼앗깁니다. しかしイスラエルはペリシテにもう完敗してしまって、もうこの契約の箱も奪われてしまったんです。 칸사이식으로 말하자면 난데야네. 関西風に言うとなんでやねんって思うんです、ね。 이게 뭐야? これは何だと。 선택받은 백성인데 選ばれた民なのに、 약속이 있는 사람들인데 約束がある人なのに、 하나님의 궤가 그곳에 있는데 하나님이 임재하시고 계세요. 그 궤에. この契約の箱はそこにあるということは神様がそこに臨在されているということなんです。 왜 아냐면 하나님의 궤가 블레셋 땅으로 들어가면 거기서 막 재난이 일어나요. 그 궤 때문에 그 하나님이 그곳에 계시니까. このペリシテの地に契約の箱が入るとそこで災いが起こるんですね。なぜなら神様がその箱におられるからです。 근데 왜 이스라엘을 안 도와주시냐라는 것입니다. 이것이 우리가 답해야 할 질문이에요. しかしなぜイスラエルの勝利を助けてくださらなかったのかということは私たちが答えなくてはならないその質問になります。 아멘. アメン。 예수님이 구원자로 이스라엘에 초림하셨을 때에도 イエス様が救い主としてイスラエルに初めて来られた時にも 예수님이 오신 의도를 기록하고 있습니다. イエス様が来られた意図が書いてあります。 마태복음 23장 37절. マタイの23章37節 예루살렘아 예루살렘아 선지자들을 죽이고 내게 파송된 자들을 돌로 치는 자여 암탉이 그 새끼를 날개 아래로 모음같이 내가 내 자녀를 모으려 한 일이 몇 번이더냐. 그러나 너희가 원치 아니하였도다. ああエルサレムエルサレム預言者たちを殺し自分に使わされた人たちを石で撃つ者私はメンドリがヒナを翼の下に集めるようにあなたの子らを幾たび集めようとしたことかそれなのにあなた方はそれを好まなかった 어떻게 될까요? 38절. 38節 보라 너희 집이 황폐하여 버려진 바되리라. 見なさいあなた方の家は荒れ果てたままに残される 예수님이 이스라엘에 오신 것은 그들을 구원하시기 위해서 오셨어요. 유대인들마저도. イエス様がイスラエルに来られたのは彼らを救うために来られたんですね。ユダヤ人さえも 문제는 뭐냐? 그 구원자 대신 예수님을 받지 않았다라는 것이 그래서 황폐한 집이 된 것이에요. 問題は何かその救い主なるイエス様を受け入れなかったことが問題でだから荒れ果てたままになってしまったんです。 여러분 우리가 집중해야 될 것은 선택 받았느냐 약속이 있느냐 하나님의 어떤 체험이 있고 뭐 영적인 이런 것이 있느냐 이런 것도 중요하지만 皆さん私たちが本当に集中しなきゃいけないのは自分が選ばれた自分が霊的な体験をしたとかそういったものも重要ではありますけれども 그 새끼를 날개 아래로 모음같이 하나님의 통치 안에 내가 거하지 않으면 나는 죽어요. メンドリがヒナを自分の翼の下に集めるように私たちが神様の統治のもとに集まらなければ私たちは死んでしまいます。 예수님을 예수님으로서 왕으로 섬기지 않으면 우린 죽어요. 그 어떤 약속이 있었어도. イエス様を王として神様として私たちが受け入れなかったら誰であっても私たちは死んでしまうんです。
왜냐하면 그 안에 거하는 자만이 하나님의 보호하심과 공급하심을 경험할 수 있기 때문입니다. なぜならその翼の下にとどまる者だけが神様の守りと供給を得ることができるからです。 어떤 분들은 말할 거야. 그건 구약 이야기죠. 구약이 이스라엘 사람들 이야기죠. ある人は言うと思うんですね。それは旧約の話でしょう。イスラエル人の話でしょう。 우리 얘기 아니에요. 私たちの時代は違います。 자, 로마서 11장 21절 이런 말씀이 있는데요. ローマの11章の21節 원가지도 아낌없이 끊으셨다라면 너희도 아끼지 아니하시리라. 조심하라라는 거예요. 로마서 11장 21절. もし神が大木の枝を惜しまれなかったとすればあなたをも惜しまれないでしょう。 이스라엘도 끊었다라면 너희들도 끊어진다라는 거 조심하라라는 거예요. イスラエル人も惜しまれずに断ち切られたならばあなた方も惜しまれずに断ち切られるよう気をつけなさいというメッセージなんです。 꼭 정신 차리기 바랍니다. ですから本当に目を覚ましましょう。 막 여러 가지 것들로 서로 스스로를 위안 삼으려 하지 마세요. 하나님의 통치 아래 오늘도 살아야지 나는 살아요. 人間的にお互いに慰め合ったり励まし合ったりするんではなくて神様の統治の下に入るときに私たちは今日も生きることができます。 아멘. アメン。 우리는 하나님의 나라와 천국을 잘 분별해야 할 필요가 있습니다. 私たちは神様の国と天国これをちょっと分けて考える必要があります。 성경을 대충 읽으면 하나님의 나라도 천국도 다 같은 것이라고 하나라고 생각해요. 아니에요. こう適当に読むと神の国もそして天国も同じだと思って進めるんですけども違うんですね。 우리가 소위 생각하는 천국은 Kingdom of Heaven이라고 되어 있습니다. 영어로 で 보시면. 英語で見ると私たちが思っている天国は英語でも天国と書いてあるんですね。王国。 장차 올 그 나라는 Kingdom of Heaven, 천국이라고 기록되어 있어요. そして将来私たちに訪れるものは天国だと書いてあります。 그러나 하나님의 나라, Kingdom of God는 어디에 있는가, 언제 오는가? しかし神の国はどこにあるのか、いつ来るのか。 누가복음 17장 20절 21절. ルカの17章の20、21。 바리새인들의 하나님의 나라가 어느 때에 임하니까 묻건을 예수께서 대답하여 이르시되 하나님의 나라는 볼 수 있게 임하는 것이 아니요 さて神の国はいつ来るのかとパリサイ人たちに尋ねられた時イエスは答えて言われた。神の国は人の目で認められるようにして来るものではありません。 21절 또 여기 있다 저기 있다고도 못하리니 하나님의 나라는 너희 안에 있느니라 라고 했어요. 空ここにあるとかあそこにあるとか言えるようなものではありません。いいですか、神の国はあなた方のただ中にあるのです。アメン。 하나님의 나라는 장차 올 천국을 말하는 것이 아니라 하나님의 통치 속에 거하고 있는 사람들이 하나님의 나라를 소유하고 있는 사람이에요. 神の国はこれから来る天国を指しているのではなくて神の国は神様の統治の下で生きている人たちが今享受することができるものなんです。 이 지상에서 예수님을 왕으로 모시는 사람들이 하나님의 나라를 소유하고 있는 사람들이에요. この地上で今イエス様を王として迎え入れている人がこの地上で神の国を所有しているということになります。 아멘. アメン。 자, 마태복음 12장 28절 이것을 확증해 주죠. マタイの12章の28節 그러나 내가 하나님의 성령을 힘입어 귀신을 쫓아내는 것이면 하나님의 나라가 이미 너희에게 임하였느니라. しかし私が神の御霊によって悪霊どもを追い出しているのならもう神の国はあなた方のところに来ているのです。 아멘. アメン。 이미 예수님을 영접하면 하나님의 나라가 내 안에 있다라는 것입니다. すでにイエス様を受け入れているならば神の国が私の中にあるということなんです。アメン。 여러분 안에 하나님의 나라가 있다라는 것을 믿으십니까? 皆さんの中に神の国があるということを信じますか？ 아멘. アメン。 예수님을 영접하면 하나님의 나라가 임해요. 문제는 イエス様を受け入れると神の国が望むんですね。 제가 뭘 여러분에게 말씀드리고자 하냐면 でも問題は私が何を皆さんに伝えたいかというと 하나님의 나라가 우리 중에 임했다라고 해서 神の国が私の中に望んだからといって 다 천국의 최종 승리를 할 수 있느냐 이것은 별개다라는 것이에요. それみんなが天国に最終的にそのまま行けるかというとこれはまた別問題になります。
그래서 여러분이 하나님의 나라와 천국을 구별해서 생각하셔야 된다라는 거예요. だから皆さんが神の国と天国をこれを区別して考えなくてはならないと言ったんですね。 아멘. アメン。 마태복음 25장을 보시면 예수님께서 천국의 예를 들면서 여러 비유를 말씀하시잖아요. マタイの25章を見るとイエス様がその天国の例え話でいろんな話をされます。 열처녀, 10人の娘、 달란트를 맡김받은 일꾼들, そしてタラントを預かった働き人、 양과 염소로 갈라지는 임금의 백성들이 나옵니다. そして羊とヤギに分けられるこの王の民が出てきます。 자, 이 내용을 잘 살펴보면 누구 하나 빠짐없이 다 예수님을 영접한 주여 주여 하는 사람들이에요. でこの内容をよく見てみると誰一人例外なくみんなイエス様を受け入れた主よ主よという人たちなんですね。 여기에는 미신자들이 없어요. 포함이 되지 않아요. ここには未信者は含まれていません。 하나님 나라에서 거하는 사람들이었어. 예수님을 영접했으니까. イエス様を受け入れたから神の国そこに住んでいる人だったんです。 미련한 5 처녀도 등이 있었고요. 愚かな5人の乙女も灯火を持っていました。 게으른 종도 주님의 집에서 살고 있었습니다. 怠け者のしもべも主人の家にいたんです。 염소들도 임금의 나라에서 살고 있었던 사람들이에요. ヤギたちも王の国で暮らしていた人たちだったんです。 그럼 다 천국에 들어가야 되잖아요. 그죠? そしたらみんな天国に入るべきですよね。 여러분 알다시피 못 들어가는 자들도 많아요. でも皆さん知っているように入れないものも多いんです。 천국이 뭐로 상징되고 있느냐 이것을 알아야 돼요, 여러분. 天国が何によって象徴されているのかを知らなくてはなりません。 마태복음 25장 10절을 보시면요. マタイの25章10節を見ると 그들이 살아간 사이에 신랑이 오므로 준비하였던 자들은 함께 혼인 잔치에 들어가고 문은 닫힌지라라고 되어 있어요. そこで買いに行くとその間に花婿が来た。用意のできていた娘たちは彼と一緒に婚礼の祝宴に行き戸が閉められた。 여러분이 기대하는 천국은 잔치여야 돼요. 皆さんが期待する天国は祝宴なんです。 아멘. アメン。 잔치에 들어가야지 우리가 천국을 가는 것이에요. 祝宴に入る時に私たちは天国に行くことができます。 오늘 하나님의 나라에 산다라고 다 구원받는 게 아니다라는 것이 여러분 이것이 좀 이해가 되시는지 모르겠네. だから今神の国で生きているからといってみんなが天国に行けるかといったらそうではないということをこれは理解してほしいんですね。 21절을 보시면요. 21節 내 주인의 즐거움에 참여할지어다라는 한국말로 되어 있는데요. この主人の一番下見ると主人の喜びを共に喜んでくれと。 영어로 보시면 enter into라고 되어 있어요. その入っていくという英語ではそういうふうに書いてあるん 똑같은 です。 자리가 아니라 그 새로운 지경으로 들어간다라는 것입니다. それは同じ場所ではなくて新しい場所に入っていくというふうに訳されています。 여러분 이해가 되십니까? どういう意味か分かりますか？ 그리고 34절을 보시면 34節 예비된 나라를 상속받는다라고 되어 있습니다. また備えられた御国を継ぎなさい。相続されるということです。 우리 모두가 지금 예수님을 영접해서 하나님의 나라가 우리에게 임했지만 私たちみんなイエス様を受け入れて神の御国が私たちに望んだけれども 끝까지 하나님의 통치 속에 순종하고 주님의 뜻에 따라서 살지 않으면 最後までその主の統治の下で生きながら神様の御言葉に従順して生きないならば 결국 그 집에서 쫓겨난다라는 것이 성경의 기록이에요. 結局はその家から追い出されてしまうというのが聖書が記録していることなんです。 아멘. アメン。 한 번 구원은 영원한 구원이 아니다라는 것을 증명하는 것입니다. それは一度の救いは永遠の救いではないということを証明しています。 아멘. アメン。 우리는 예수님을 베드로처럼 바르게 알아야 돼요. 私たちはイエス様をペテロのように正しく知らなくてはなりません。 단순히 그리스도 구원자만이 아니라 ただ単純にキリスト救い主としてだけではなくて 우리의 영원한 왕으로서 하나님의 아들로서 오늘도 섬기고 순종해야 됩니다. 私たちの永遠の王として神の御子として今日も私たちは従順して生きていかなくてはなりません。 요한복음 17장 3절을 보시면요. ヨハネ17章の3節
영생은 곧 유일하신 참 하나님과 그가 보내신 자 예수 그리스도를 아는 것이다라고 하였어요. その永遠の命とは彼らが唯一の誠の神であるあなたとあなたの使わされたイエス・キリストとを知ることですと書いてあります。 단순히 예수님의 이름을 정보적으로 아는 것을 말하는 것이 아니라 온전한 예수님의 정체성을 알아야 된다라는 것입니다. これはただ単にイエス・キリストという名前を知ればいいということではなくて、イエス様のアイデンティティを正しく知らなくてはならないということになります。 그리고 우리가 그 예수님을 어떻게 섬겨야 되는가 우리의 태도도 포함되어 있겠죠. そこには私たちがそのイエス・キリストをどのように仕えるべきかという私たちの態度も含まれているんですね。アメン。 마태복음 1장 21절을 보시면 천사가 와서 예수님에 대한 핵심적인 정보를 베드로처럼 계시를 합니다. マタイの1章の21節を見ると、御使いが来てイエス様のその情報ですね、正しい情報を送ってくださいます。 아들을 낳으리니 이름을 예수라 하라. 이는 그가 자기 백성을 그들의 죄에서 구원할 자임이시라 하니라. マリアは男の子を産みます。その名をイエスとつけなさい。この方こそご自分の民をその罪から救ってくださる方です。 그리스도 대신 구원자 예수님과 キリストである救い主イエス様と 23절 보시면 절대 잊어버리면 안 돼요. 이것도. これもまた絶対忘れてはいけないんですね。 보라 처녀가 잉태하여 아들을 낳을 것이요 그의 이름은 임마누엘이라 하라 하셨으니 이를 번역한즉 하나님이 우리와 함께 계신다 함이라. 見よ、処女が身ごもっている。そして男の子を産む。その名はインマヌエルと呼ばれる。訳すと神は私たちと共におられるという意味である。 아멘. アメン。 예수님은 그리스도이시지만 살아계신 하나님의 아들 하나님이십니다. イエス様はキリストであるけれども生きておられる神の御子キリストなんです。アメン。 그 하나님을 바르게 공경하길 바랍니다. その神様を正しく恐れる私たちになりましょう。 우리는 죽기까지 그분을 나의 왕으로 모셔야지 예수님을 진짜 안다라고 말할 수 있는 것이. 私たちは死ぬ時までその方を私たちの王として迎え入れる時に私たちは初めてその方を知っているということができるんです。 아멘. アメン。 많은 그리스도인들 중에서도 죽음을 두려워하는 분들이 많아요. 多くのクリスチャンたちの中でも死を恐れる人が多くいます。 야, 죽으면 어떻게 될까? 死んだらどうなるのかな。 죽으면은 기도도 못하고 주님을 찾지도 못하고 어떻게 해야 돼? 死んだら祈ることもできない、主を慕い求めることもできない、どうすればいいですか。 그러니까 지금 하나님의 통치 속에 사셔야 돼요. だから今神様の統治の下で生きていかなくてはなりません。 여러분이 아무것도 할 수 없을 때에 하나님께서 여러분을 책임지시기 때문입니다. 皆さんが何もできなくなるときに、そうしたら神様が皆さんを責任取ってくださるからです。 완전한 복종과 순종으로 아버지의 뜻을 따르셨던 그 예수님을 누가 살리시는가? 하나님이 살리셨다라고 기록되어 있습니다. 完全な服従と従順をその父にですね捧げたイエス様を誰が生かしてくださったのか、父なる神様が助けてくださったんです。 아멘. アメン。 우리도 죽고 외톨이가 되지 않으려면 혼자 엉뚱한 데로 가지 않으려면 오늘 주님의 통치 아래 거하셔야지 주님이 책임지십니다. 私たちも死んだ後一人で変なところに一人ぼっちで行かないためには、今日も主の統治の下で生きていかなくてはなりません。 아멘. アメン。 여러분 견인차 보험 혹시 들으셨나요? 皆さんこの自動車保険のことを話しますね。 그 JF라고 해가지고 차가 갑자기 멈추면 전화하면은 차 끌러 오잖아요. 트럭이 例え 오잖아요. ばじゃあ JAF だとしたら、車が突然止まって電話をしたらトラック、車が迎えに来てくれます。 차가 멀쩡하게 잘 달릴 때는 그런 필요가 없다라고 생각을 해요. 車がもう普通に運転できている時にはそれが必要だと思いません。 근데 차가 딱 멈춰봐요. 아무것도 못해요. でも車が止まってしまった、何もできないんですね。 그때 보험 들었냐 안 들었냐에 따라서 반응이 다르죠. そこで保険に入っているか入っていないかで全然この反応は変わってくると 반응 思い 없으면 ます。 어떻게 해야 돼? 保険がなかったどうしよう。 그러나 보험이 있으면 전화만 하면 견인차가 옵니다. しかし保険に入っていれば電話一本で車が迎えに来るんです。 반드시 여러분 예수님에게 보험을 맡겨두시길 바랍니다. ですから皆さん必ずイエス様に保険をこれを預けてください。 여러분이 더 이상 아무것도 할 수 없을 때 주님 하면 주님께서 오셔서 우리를 견인해 가십니다. 내 힘으로가 아니라.
私たちがもうこれ以上何もできないという時に私たちが主よと呼び求めると主が私たちを迎えに来て助けてくださるんですね。 늘 하나님의 통치 아래 거하시는 저와 여러분 되시길 주로 축복합니다. いつも神様の統治の下で生きていく皆さんと私になるように主の皆で祝福いたします。 아멘. 우리 같이 기도하시겠습니다. お祈りいたします。